그냥 이 세상에 모든 게 변하지 않는 건 없다라는 거를 너무 느끼게 됐어요. 나이가 드니까 없잖아요, 사실은. 맞습니다. 근데 마치 영원한 게 있는 것처럼 저도 살았고, 그렇게 살았던 게 조금 아이러니하다. 왜 몰랐을까? 다 변하고, 다 늙고, 다 죽고, 다 모든 게 다. 지금 내가 괴로움도 시간 지나면 다 없어지는데, 아니면 지금의 인기에 뭐 영광도 영원하지 못하는데라는 생각을 제주도에서 많이 했어요. 왜냐면은 제가 TV에 몇년안 나오니까 바로 그 동네 초등학생들은 저를 모르고, 네, 그래요. 저희 집에 뭐 아이유나 누가 놀러 오면 난리가 나는 거예요. 예. 동네 꼬마 친구들이, 네. 친구 딸들 막 있잖아요. 야, 이모도 연예인이었어 막 이러면 에이 막 이러고, 요가 선생님인 줄 알고 막 시골 아줌마인 줄 알고 막 그러더라고요. 그래서 아, 이게 저뭐 한때 뭐 그렇게 잘 나가고 했지만 다 시간이 지나고 눈에서 안 보이면은 사라지는 거구나라는 생각을 또 계속 하면서, 변하지 않는 거는 없다라는 곡을 좀더 매력 있게 말하고 싶어서 이 곡을 요즘에 트렌디한 그런 리듬에 얹혔어요. 그래서 예. 제가 개인적으로 좋아하는 곡입니다. 그래요. 네네. 아, 그럼 이렇게 좀 주변에 많은 것들이 변한다고 하는데 좀 변하지 않았으면 하는 게 있을 것 같아요. 그 모든 게 변한다는 걸 인정해야 되는데, 변하지 않았으면 하는 게 있는 순간 괴로움이 시작되는 것 같더라고요. 그렇잖아요. 나의 미모도 영원했으면 좋겠고, 뭐 남편의 사랑도 영원했으면 좋겠고. 근데 그런 건 없으니까. 아직 신혼이시잖아요. 네. 하지만 뭐 죽으면 끝이잖아요. 아, 그렇죠. 그러니까요. 그래서 아, 변하지 않았으면 하는 게 없어지도록 제 자신을 자꾸만 그냥 다 인정하자, 이렇게 많이 생각하고 있어요. 네. 제주도에서 무슨 일이 있었다고 그렇게 그러니까요. 예, 많은 생각을 하신 것 같습니다.